네, 안녕하세요. 네, 찔레꽃님 동생입니다. 언니랑 같이 시골의 밤 개구리 울음소리 들으러 나왔는데요. 한번 조용히 한번 감상해 보실래요? 네, 보름달도 둥실 좀 크게 떠 있고요. 네, 아주 평화로운 시골밤 풍경입니다. 네, 저 멀리는 우리 마을에 있는 펜션 불빛이고요. 또 저기 높이 보이는 것은 보름달입니다. 까만 하늘에 보름달이 둥실 떠 있고요. 자, 조용히 개구리 울음소리를 한번 들어보세요. 개구리. 아유. 네, 들리시죠? 나의 삶은 고향에 햇빛을 쌓고 복숭아꽃 살구고 아기 진달래 꽃대고 차린 동네 그 속에서 모든 때가 그립습니다. 개굴 뚝뚝 보세 마음에서 뚝뚝 뜨세 숲에서 우리 오빠 말 타고 서울 가시면 비단구도 사라지고 오신다더니 시청자 여러분들 개구리 소리 잘 들으시고요. 오늘 밤 좋은 밤 되세요. 감사합니다.